สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนา เป็นจั่งใดแน่พี่น้อง มื้อคืนนี้ มื้อคืนนี้ลาวพัฒนาออก 600 66 ล่าง เจ๊ปากแดงค่ะ ประวัติเพิ่นหลุดไปอีกแล้วพี่น้อง เลขมาอีกแล้ว วันที่ 24 25 เบิ้ลออกอีกคือเก่าเนาะพี่น้อง เบิ้ลบนเบิ้ลล่าง มาตามกันต่อ กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เจ๊ปากแดงค่ะ มาตามต่อมื้อแลงวันที่ 26 เป็นวันพุธเนาะค่ะ เด่นค่ะ เพิ่นให้มา 6 กับ 9 6 กับ 9 สองตัวสี่หาง 64 65 61 62 เบิ้ลค่ะ 66 99 สามตัวสองหาง 691 964 ค่ะ เด่น 6 รอง 9 สองตัวค่ะ สี่หาง เน้นสองหาง 64 92 สามตัวเน้นหางเดียว 964 ค่ะ เอาไปจะตามต่อเจ๊ปากแดงค่ะ แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอไว้ตามต่อเนาะค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ดาดาพาปังพี่น้อง ดาดาพาปังเข้าไปอยู่เมื่อคืนนี้เนาะ ดาดาพาปังค่ะ 00 เบิ้ล 00 สองตัวบน ดาดาพาปัง เพิ่นก็เข้าอยู่ค่ะ ดาดาพาปัง วันที่ 24 หลุด กราบขอบบุญขอบคุณดาดาพาปังค่ะ ที่ให้แนวทางมาวางทางช่อง มื้อแลงตามต่อ แก้มือใหม่พี่น้อง ไผบ่ทันได้ บ่ทันโชคทันหมานกับดาดาพาปังก็มาไปใหม่ เด่นค่ะ เพิ่นให้มา 1 กับ 5 สองตัวสี่หาง 19 18 56 57 เบิ้ลค่ะ 11 กับ 55 สามตัวสามหาง 157 118 เด่นท่อกันเด้อค่ะ บ่มีเน้น 19 กับ 57 ค่ะ สองตัวเพิ่นเน้นให้ สามตัวหางเดียวค่ะ 157 เอามาตามต่อค่ะ ตามต่อกับดาดาพาปัง ก็แคปหน้าจอเด้อค่ะพี่น้อง หลายเซียนไปไวแหน่จักหน่อยเนาะ ไปต่อค่ะ ไปต่อ ตาบรรทัดค่ะ ไปต่อกับตาบรรทัดพี่น้อง ของตาบรรทัดก็หลุดไป 66 600 สามตัวบน 66 ล่างค่ะ เป็นของมื้อคืนนี้หลุดไปเนาะ ขอโทษขออภัยแทนเพิ่น หลุดสองงวดติดแล้วเด้อพี่น้อง กราบขอโทษขออภัยแทนตาบรรทัดค่ะ มาไปต่อมื้อแลง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง เอาไปต่อค่ะ ตาบรรทัดมื้อแลงนี้เด่นเพิ่นให้มา 9 กับ 1 สองตัวสี่หางค่ะ 91 92 17 16 เบิ้ล 99 กับ 11 สองหางสามตัวค่ะ 917 992 ค่ะ เด่น 9 กับ 1 ท่อกัน เน้นหางเดียวเด้อค่ะ ตาบรรทัด 91 91 สามตัวค่ะ 917 เอาแคปหน้าจอค่ะ ไผจะต่อกับเพิ่น แคปหน้าจอต่อมื้อแลง กราบขอบบุญขอบคุณตาบรรทัดที่ให้แนวทางมาวางทางช่องเนาะค่ะ ไปไวค่ะพี่น้อง ไปไวแน่เนาะ เพราะว่าแนวทางก็หลุด บ่มีแนวเว้าติเจ๊ตา แม่นพี่น้องเนาะ คันหลุดก็บ่มีแนวเว้าต่อหลายเด้ แต่ละเซียนเจ๊ตาก็ให้เบิ่งสองงวดเด้อค่ะ สองงวด เซียนอุบลคนโก้ก็หลุดไปค่ะ ถึงสองงวดเนาะ ออกมีแต่เบิ้ลพี่น้องเอ้ย ลาวนี่เป็นแนวใดมีแต่เบิ้ล อ่ะ มาไปใหม่ แก้มือใหม่มื้อแลงกับเซียนอุบลคนโก้ ลาวพัฒนาค่ะ เด่นเพิ่นให้มา 8 กับ 3 สองตัวก็สี่หาง 83 84 31 32 เบิ้ลค่ะ 88 กับ 33 สามตัวค่ะ สองหาง 832 848 เด่น 8 รอง 3 เด่น 8 รอง 3 ค่ะ เน้น 83 กับ 32 สามตัวค่ะ เน้นหางเดียว 832 ค่ะ ไผจะต่อกับเซียนอุบลคนโก้ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร ล็อกเทียนทะเลก็หลุดไป ก็ไปไวแล้วเนาะพี่น้อง เว้าบ่มีแนวเว้าต่อไปดอก คันนั้นแนวทางหลุดเนาะ 60066 เพิ่นก็หลุดไปเทิงเด่นเนาะค่ะ เทิงเด่น เทิงสองตัวสองงวดติด มีแต่เลขเบิ้ลพี่น้องเอ้ย ขอโทษขออภัยแทนเพิ่นเนาะ มาไปต่อล็อกเทียนทะเลมื้อแลงค่ะ เด่นเพิ่นให้มา 4 กับ 3 สองตัวสี่หางค่ะ 43 42 39 38 เบิ้ล 44 กับ 33 สามตัวสองหางค่ะ 439 442 เด่น 4 กับ 3 ต่อกัน เน้น 43 กับ 39 ค่ะ สามตัวเน้นหางเดียว 439 ล็อกเทียนทะเล ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อเนาะ ไปต่อ เลขลับน้ำโสมก็หลุดไปคือกันพี่น้อง 60066 ล่าง เมื่อคืนนี้ สองงวดพี่น้อง สองงวดประวัติ เลขลับน้ำโสมก็หลุดไป มื้อแลงวันพุธวันใหม่ พิจารณาใหม่เนาะพี่น้อง เลขลับน้ำโสม เด่นเพิ่นให้มาค่ะ 5 กับ 9 สองตัวสี่หาง 51 52 96 97 เบิ้ลค่ะ 55 กับ 99 สามตัวค่ะ 525 979 เด่น 5 รอง 9 เน้น 52 กับ 97 ค่ะ สามตัว 525 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสม ครับ ขอบคุณ ขอบคุณลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ มาไปต่อเลขล็อกหนองบัวค่ะ ล็อกหนองบัวก็หลุดไปพี่น้องนะ ล็อกหนองบัว 60066 เมื่อคืนนี้หลุดไป หลุดสองงวด อันเลขหลุดก็ต้องไปเร็วเนาะพี่น้อง บ่มีแนวเว้าหลายเนาะ บ่มีแนวละเว้าหลาย คันเลขไอ้แนวทางหลุดไป เลขล็อกหนองบัว มาตามต่อลาวพัฒนาเด่น 4 กับ 7 สองตัวสี่หาง 47 46 79 78 ค่ะ เบิ้ล 44 กับ 77 สามตัวสองหาง 474 746 เด่น 4 กับ 7 ค่ะ ทอกัน เน้น 47 กับ 78 สามตัวค่ะ 474 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัว เอฟซี ชอบกะจัด ขัดกะผ่านเนาะพี่น้อง เป็นเพียงแนวทางรับชมรับฟัง อะไรก็เกิดขึ้นได้สำหรับแนวทางค่ะ ไทยมักหวยก็หลุดเด้อค่ะพี่น้อง หลุดเลขเบิ้ลทั้งบนทั้งล่าง 60066 ไทยมักหวยหลุดไปทั้งเด่นทั้งสองตัวพี่น้อง ขอโทษขออภัยแทนเพิ่น สองงวดประวัติเพิ่น แต่วันที่ 24 เพิ่นพัดเข้าไปทั้งบนทั้งล่างเนาะ 52 บน 55 ล่าง วันที่ 24 ที่ผ่านมาพี่น้อง วันจันทร์ อังคารหลุดไปเนาะ สองงวดเข้างวดหนึ่ง ทั้งบนทั้งล่าง ไทยมักหวย ไผจะต่อกับเพิ่นมาพี่น้อง แคปหน้าจอ ไทยมักหวยลาวพัฒนาเด่นเพิ่นให้มา 5 กับ 9 สองตัวสี่หางค่ะ 51 52 97 96 เบิ้ล 55 99 สามตัวค่ะ สองหาง 596 951 เน้นเด่นทอกัน วงกลมให้ทั้งสองตัว 96 ค่ะ เน้นหางเดียวค่ะพี่น้อง หางเดียว เพิ่นเน้นให้หางเดียว มาไปต่อค่ะ ท้ายสุดสุดท้าย ดาดาพารวยคนสวยในช่องค่ะพี่น้อง ดาดาพารวยคนสวยในช่อง ดาดาพารวยเข้าไปอยู่เด่นเพิ่นเนาะ เพิ่นเข้าเด่น 0 ค่ะ ตัวหนึ่ง 600 66 ล่าง เพิ่นก็เข้าไปเด่นอยู่ เข้าไปวันที่ 24 55 พี่น้อง สองงวดเพิ่นก็เข้าไปอยู่ ยังบ่ทันหลุด สองตัวมาหนึ่งตัวยังบ่หลุดเด้อค่ะ สองตัวเพิ่นเข้าไปงวดหนึ่ง ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เด่นเพิ่นให้มา 0 กับ 1 สองหางคือเก่าค่ะพี่น้อง 01 กับ 54 01 10 54 45 เบิ้ลสองหางเนาะ 00 กับ 11 สามตัวหางเดียวค่ะ 401 สี่ตัวหางเดียว 5401 ค่ะ เด่น 0 กับ 1 เน้น 01 กับ 54 สามตัวค่ะ 401 5401 แคปหน้าจอค่ะ ไปจะไปต่อกับดาดาพารวยคนสวยในช่อง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงเด้อค่ะ มื้อนี้ขอให้มีความสุข เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ